육관 중도로 기초 화성 14형 시평발사의 대성공 이 역사적 사변으로 피로 얼룩진 저 아메리카의 심장부에 정없이 쏟아질 을별악 을별악 통피하여라 마지막 숨을 몰아쉬는 이제의 썩은 몽뚱이에 조선의 무쇠주먹이 안기는 신발의 뜻에 찬 이 간다 마지막 귀명소리에 내지르는 미자의 정수리에 속 시원히 푹 내려 찍는 자기의 핵보검 아, 세계의 면전에서 전국의 그 마지막 꿈을 맞아 날개갈개 찢겨져 영마로 징글거리 대륙간 탄도로 바꾸려 끝난 악의 제국의 몰이는 그분조서의 검숙한 선언이다 이제 그것 때문에 고란과 지전의 수리찌를 조여야 했던 우리 대교 수리찌는 고령들의 역주를 출장한 조시대의 오이가미가 되려니 세상 악의 근원을 오 이 행성에서 영원히 그분조서의 연구가 됐습니다